我這个毋正囝按呢哦，你閣願意佮伊做伙？頭一遍交女朋友就交甲遮爾古錐，遮爾媠的查某囡仔。誰敢辦你啦？我我們妥。欸，你莫吐佇車頂哦。吳先生，你莫遮歹嘛，阮。這你這是無聽著啦。伊是林淑美的孫仔，林天愛啦。小姐外表看起來真溫柔，啊，毋過伊的個性真強，嘛真有能力。幾仔十年都已經過啊，這逝閣來，我嘛袂感覺講按怎心疼啦。無的確就是因為去予放殺，閣無法度面對，才會無愛佮親戚來往。有一个猶未嫁人的老姑婆，半暝時陣會行轉去離開古厝。你遮衰啦！講是講，我趕緊走。